ދެން އެބައި ނިމުނީމަ ދެން އަޅުގަނޑު މިދަނީ ކޫލް ޑައުން. ކޫލް ޑައުން ކުރިން މިދެންނެވި ގޮތަށް ކޫލް ޑައުންގެ އަސްލު މައިގަނޑު ބޭނުމަކީ ހަށިގަނޑު ކަސްރަތު ކުރާއިރު ހުރި މިންވަރަށް އަނބުރާ ބެކް ޓު ގެންދިޔުން. އެހެންވީމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް އެއީ. ހާއްސަ ގޮތެއްގަ މި މިސާލަކަށް ބުނަނީ ކަމަށް ވަންޏާ އަޅުގަނޑު މި އިންޖީނެއް ހިންގާ ހުރެފަ ކުއްލިއަކަށް ނިއްވާލީމަ ހިސާބުން ފެށިގެން އިންޖީނުގެ ސިސްޓަމްތަކަށް ވަރަށް ބޮޑަށް މައްސަލަ. ހަމަ އިންސާނާގެ ހަށިގަނޑަށް ވެސް އަންނަނީ އެ މައްސަލަ. މި ލޭދައުރުކުރުމުގެ ނިޒާމާއި ހިތުގެ މި ހިނގުމާ މި ހުރިހާ ސިސްޓަމްތަކެއް މި އެންގޭޖްވެގެން މަސައްކަތް ކުރަމުންދާ ޓަކް ކިޔާފަ ކަސްރަތު ހުއްޓާލީމަ އެ ހިސާބުން ފެށިގެން ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ފާހަގަވެގެން ދާނެ. އެހެންވީމަ މަޑުމަޑުން މަޑުމަޑުން މީހާ ކޫލް ޑައުން ކުރަމުން ގޮސް ހަށިގަނޑު ކުރިން ހުރި މިންވަރަށް ގެނައުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދެން މީގެ މައިގަނޑު ބޭނުމަކީ މީހާގެ ސިކުނޑިއާ މީހާގެ ހަށިގަނޑު ކުރިން ހުރި މިންވަރަށް އަނބުރާ ގެނައުން. އެގޮތުން މީގެ ސަބަބުން މި ކުރިން މިދެންނެވި ގޮތަށް މިސާލަކަށް ވަރުގަދަ މި މިސާލަކަށް ހައި އިންޓެންސިޓީ އިންޓަވަލް ޓްރެއިނިން ކަހަލަ އެއްޗެއް ހަދަނީ ކަމަށް ވާނަމަ ވަރަށް ބޮޑަށް މީހާގެ ޕަލްސް ރޭޓް ވަރަށް ބޮޑަށް މަތިވެފަ ހުންނާނެ. އެހެންކަމަށް ވަންޏާ އޭތި ކުރިން ހުރި މިންވަރަށް އަނބުރާ ގެންދިއުމަކީ ވަރަށް. އެއާއެކީގަ މި ކޫލް ޑައުންގެ ސަބަބުން މީހާގެ ޓެމްޕަރޭޗާ ހަށިގަނޑުގެ މި ހޫނުމިން ވަރަށް ބޮޑަށް ދަށްވެގެން އެބަދޭ ކުރިން ހުރި މިންވަރަށް. އެއާއެކީގަ މި ކަސްރަތު ކުރަމުންދާއިރުގަ މި ހަށިގަނޑުގެ މަސްތަކަށް ބޭނުން އޮކްސިޖަންއާ މި އެކި ކަހަލަ އެއްޗިހި ސަޕްލައި ކޮށްދިނުމަށްޓަކާ މި ބްލަޑް ފްލޯ ވަރަށް ބޮޑަށް ފާސްޓްވެގެން އެބަދޭ. ދެން މީތި އަނބުރާ ބެކް ޓު ކުރިން ހުރި ގޮތަށް. އެއާއެކީ ސިކުނޑި ވެސް ވަރަށް ބޮޑަށް މީހާ ހަމަޖެހިގެން އެބަދޭ. އަޅުގަނޑު ފާހަގަވެގެންދާނެ ކަސްރަތުކޮށް ނިންމާ ސްޓްރެޗް ކުރު މިހެން ވާހަކަ ދައްކަން ތިބޭ ގަޑީގަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް މީހާ ލިބިގެން އެބަދޭ. އެއާ މީގެ ސަބަބުން އަސްލު މީހާގެ އިންޖަރީއާ މީހާގެ ޕާފޯމެންސް ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދާނެ. ދެން އިންނަ އެކްސަސައިޒަކަށް ދެން އިންނަ ކަސްރަތަކަށް މީހާ ދާއިރުގަ މީހާގެ ހަށިގަނޑުގެ މަސްތަކާ އެއްޗެހި ވަރަށް ބޮޑަށް ބެލެންސް ވެފަ.